독수리온을 잡는 법을 간단히 알려드리겠습니다. 여기에서 일단 잘못 던졌다. 길이는 한 번 동물을 이걸로 1000m를 보겠습니다. 왜냐면 1000m에 독수리온이 있거든요. 그 언덕 위에 없을 수도 있는데 진짜 실수. 일단 기린 콜라이 기리나 여기 독수리온이 없을 때도 있어요. 그 없을 때도 있는데 있을 때도 있어요. 제발 나와라. 전 이미 독수리온을 잡았는데 그 뭐지? 보여드리려고. 안돼, 여기 독수리온이 있었는데. 샀어야 했는데. 진짜. 제발. 일단 사제로 빠르게 가보도록 하겠습니다. 언덕이 빨리 나와야 하는데. 이걸로 가다 보면 여기에 독수리온을 타시면 잡을 수 있는데 이거 뭐지? 이렇게 내려갈 때 조금 위험해요. 잡기가 조금 이렇게 잡으시면 됩니다. 그런데 이렇게 잡으시면 됩니다.